హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు ఇంట్రో వీడియో చూసారు కదా. ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. ఇప్పుడు ఇంట్రో వీడియో కావాలని అందుకోసమే చేసిన. ఇప్పుడు ఆ ఇంట్రో వీడియోని ఎలా క్రియేట్ చేయాలో చూసే ముందు వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఇక్కడ సాంగ్ మాత్రమే ఉంటుంది, మ్యూజిక్. దానికి ఇప్పుడు మొత్తం ఫొటోస్ అన్నీ యాడ్ చేసుకోవాలి. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఒక గోల్డెన్ కలర్ ఫోటో ఇస్తాను. దీన్ని మొత్తం వచ్చేలా జూమ్ చేసుకోండి. ఇలా జూమ్ చేసి దీనికి లాస్ట్ వరకు ఇక్కడ వరకు డ్రాక్ చేసి 11 సెకండ్ ఉంటుంది వీడియో, అక్కడ వరకు యాడ్ చేసుకోండి. సో మళ్ళీ ప్లస్ ఐకాన్, మీడియా, ఇప్పుడు ఒక వీడియో ఉంటుంది ఫ్రెండ్స్. ఆ వీడియోని యాడ్ చేసుకోవాలి. 8 సెకండ్ వీడియో ఉంటుంది, ఇట్లా వస్తుంది. దీన్ని ఇక్కడ ఈ బీట్ 3 సెకండ్ దగ్గర ఈ బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా కట్ చేస్తే సింపుల్ ఇలా వచ్చేస్తుంది. సో ఇప్పుడు ఇక్కడ నుంచి మన ఛానల్ నేమ్ పెట్టుకోవాలి. ఛానల్ మీ పేరు ఏం ఛానల్ మీద ఉంటే ఆ ఛానల్ పేరు పెట్టుకోండి. నేను ఆల్రెడీ ముందే క్రియేట్ చేసి పెట్టుకున్నా. అవి కూడా ఎలా క్రియేట్ చేయాలో తర్వాత చెప్తాను ఫ్రెండ్స్. ముందుగా నేను క్రియేట్ చేసినవి చూపిస్తాను. సో ముందుగా మన ఛానల్ నేమ్ పెట్టుకోవాలి. ఇది కూడా ఎక్కడ వరకు అంటే ఇక్కడ సెకండ్ బీట్ మార్క్ దగ్గర 7 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు డ్రాగ్ చేసి దీన్ని కరెక్ట్గా మధ్యలో పెట్టుకోవాలి. ఇట్లా కరెక్ట్ మధ్యలో పెట్టేసి ఇప్పుడు దీన్ని ఇక్కడ ప్లస్ ఐకాన్, మీడియా, మళ్ళీ క్రియేషన్స్ మీరు పెట్టుకుంటారో ఏం చేస్తారో అది మీ ఇష్టం. క్రియేషన్స్ అని ఇట్లా పెట్టేసి దీన్ని కూడా కరెక్ట్ మధ్యలో వచ్చేలా చూసుకోవాలి. ఇట్లా నచ్చింది కదా. ఇప్పుడు ఇక్కడ మళ్ళీ 7 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర వచ్చి ప్లస్ ఐకాన్, మీడియా, ఇంకొకటి సపోర్ట్, ప్లీజ్ సపోర్ట్ మీ ఫ్రెండ్స్ అని ఇది ఒకటి యాడ్ చేసుకోవాలి. సో దీనికి కూడా సేమ్ కరెక్ట్గా మధ్యలో వచ్చేలా చూసుకోండి. ఆల్రెడీ గీతలు వస్తాయి ఫ్రెండ్స్, రెడ్ లైన్స్ ఇటు నుంచి ఇట్లా కరెక్ట్గా వచ్చేలా చూసుకోండి. మళ్ళీ 9 సెకండ్ 21 సెకండ్ మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఇప్పుడు ప్రివ్యూ అని పెట్టేసేయండి. ఇక్కడ వరకు లాస్ట్ వరకు ఇట్లా. సో ఇలా పెట్టేసేయండి. సో ఇప్పుడు దీనికి మనం ఇనానిమేషన్ పెట్టాలి. సో ఇప్పుడు బ్యాక్ వచ్చి, సో ఫ్రెండ్స్ ఇప్పుడు షేక్ ఎఫెక్ట్ అని ఒక ప్రాజెక్ట్ ఇస్తా, అది ఓపెన్ చేసుకుంటే ఇది ఒకటి ఉంటుంది అండ్ ఇంకొకటి రెండు లిరిక్స్కి మాత్రమే ఉంటుంది. సో ముందుగా ఫస్ట్ పేరుని కాపీ చేసుకోండి. కాపీ, బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి ఇక్కడ మన ఫస్ట్ పేరు యాడ్ చేసుకున్నాముగా, దీనికి పేస్ట్ చేసుకోవాలి. ఇది పేస్ట్ చేసుకుంటే ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో, పైన ఉన్న సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇక్కడ ఇప్పటి నుంచి ఎన్ని ఉంటాయో అన్నిటికీ ఒకటే ఎఫెక్ట్ పేస్ట్, 1 2 and 3 3 ఉంటాయి కదా, మూడిటికి ఒకటే ఎఫెక్ట్ పేస్ట్ చేసుకోండి. సో ఇలా వస్తుంది ఫ్రెండ్స్. ఇప్పుడు ప్లస్ ఐకాన్, మీడియా, ఇంకొకటి ఫోటో ఇస్తాను ఫ్రెండ్స్. మూవీ అది ఏమంటారో, ఇది మూవీ ఫ్రేమ్ లాగా ఉంటుంది, కింద పైన బ్లాక్ కలర్లో, అది యాడ్ చేసుకోండి. ఎక్సలెంట్ వస్తుంది. కొంచెం పెద్దగా అయితే ఇలా జూమ్ చేసుకోండి. ఇప్పుడు ఎట్లా చూడండి ఫ్రెండ్స్ ఎలా వచ్చిందో. ఇలా మీరు కూడా ఈజీగా క్రియేట్ చేసుకోవచ్చు మీ ఛానల్ నేమ్తో. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది కదా. ఇప్పుడు సో ఫ్రెండ్స్, ఎలా క్రియేట్ చేయాలో చూసారు కదా. వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్, కామెంట్ చేయండి
అండ్ ఒకరికి షేర్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఈ వీడియో పెట్టిన ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఇంట్రో వీడియో నేమ్స్ ఎలా క్రియేట్ చేయాలో చెప్తా అన్నా కదా. ఇప్పుడు పిక్సెల్ ల్యాబ్ ఓపెన్ చేసుకోండి. పిక్సెల్ ల్యాబ్ యాప్ లేకపోతే కామెంట్ చేయండి. పిక్సెల్ ల్యాబ్ యాప్ కింద ఇస్తాను ఫ్రెండ్స్. సో ఇప్పుడు ఇట్లా వస్తుంది కదా. ఇప్పుడు దీన్ని ఇక్కడ పైన 3 డాట్స్ ఉంటాయి, దాని మీద టచ్ చేసి ఇమేజ్ సైజ్, దీనికి యూట్యూబ్ థంబ్నెయిల్ అని పెట్టుకోండి. యూట్యూబ్ థంబ్నెయిల్ ఓకే చేసేయండి. ఇట్లా వస్తుంది. సో ఇప్పుడు దీని మీద టచ్ చేసి డబల్ టచ్ చేస్తే ఇట్లా వస్తుంది. ఇప్పుడు మీ ఛానల్ నేమ్ రాసుకోండి. నేను నా ఛానల్ నేమ్ రాసుకుంటున్నా. ఓకే చేసేయండి. ఓకే చేసి దీన్ని ఇలా జూమ్ చేసి ఇప్పుడు ముందుగా ఫాంట్ చేంజ్ చేద్దాం. సో ఫాంట్స్లోకి వెళ్ళి మీకు నచ్చిన ఏదైనా ఫాంట్స్ యూజ్ చేసుకోవచ్చు. నేను ఈ ఫాంట్స్ యూజ్ చేసుకుంటున్నా. సో ఇలా జూమ్ చేసి ఇక్కడ మధ్యలో పెట్టేయండి. ఇలా పెట్టేసి ఇప్పుడు దీనికి కలర్ కావాలి కాబట్టి కలర్ ఎక్కడంటే టెక్స్చర్ అనే ఉంటుంది. ఇక్కడ కలర్ పక్కన టెక్స్చర్ అని దీని మీద టచ్ చేసి ఫోటో మీద టచ్ చేసి ఇప్పుడు మీ గ్యాలరీలో ఉన్న ఫొటోస్ అన్నీ వస్తాయి. సో ఇప్పుడు ఓపెన్ చేస్తే గోల్డెన్ కలర్ ఆల్రెడీ ఒక ఫోటో ఇస్తాను ఫ్రెండ్స్, అది ఇక్కడ యూస్ చేసుకోవచ్చు. ఇలా కొంచెం తక్కువ చేసి ఇలా రైట్ చేసి దీన్ని ఆన్ చేసుకోండి. ఆన్ చేసుకుంటే ఇంకా బాగా వస్తుంది. సో ఇప్పుడు దీనికి స్ట్రోక్ అని ఉంటుంది. స్ట్రోక్ టచ్ చేసి ఎనేబుల్ చేసి రైట్ కొట్టేసేయండి. సింపుల్ ఫ్రెండ్స్. ఇప్పుడు ఆల్మోస్ట్ ఫోటో కంప్లీట్ అయిపోయింది కదా. ఇప్పుడు ఇటు దీన్ని టచ్ చేసుకోండి. ఇటు లాస్ట్ ఇటు నుంచి నాలుగవ దీన్ని టచ్ చేసి లేయర్ లాగా ఉంటుంది. దీన్ని టచ్ చేసి ఇక్కడ ట్రాన్స్పరెంట్ అని ఉంటుంది, దీన్ని టచ్ చేసుకోండి. ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. ఇప్పుడు సేవ్ చేసేయండి. సేవ్ యాజ్ ఇమేజ్ అని వస్తుంది. దీన్ని కస్టమ్ ఉంటుంది, ఆల్ట్రాలో సేవ్ చేసుకోండి. ఇలా ప్రతి ఒక్కటి రాసేసుకోండి ఫ్రెండ్స్. ఇప్పుడు క్రియేషన్స్ సింపుల్ ఉంటుంది. క్రియేషన్స్ ఇలా వస్తుంది ఫ్రెండ్స్. 1 by 1 మొత్తం ఫొటోస్ని ఇలా చేసేయండి ఫ్రెండ్స్. చేసి ఎలైట్ మోషన్లో యాడ్ చేసుకోవడం అంతే ఫ్రెండ్స్. సో థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.